హే గాయ్స్, గుడ్ మార్నింగ్ ఎవ్రీవాన్. యాక్చువల్లీ యూఎస్లో వెదరు సాటర్డే, రేపు, ఎల్లుండి చాలా హెవీగా ఉండబోతుంది. అంటే జాన్ 24th అండ్ 25th సోస్టామ్ ఉందన్నమాట. సో ఎక్కువ స్నో పడుతుంది. ఇట్స్ హ్యూజ్. సో బయటికి తిరగడం కష్టం అవుతుంది. కాబట్టి యుఎస్లో ఉన్న వాళ్ళందరూ కూడా సో బయటికి వెళ్ళి మీకు కావాల్సిన గ్రాసరీస్, ఇంకా మిల్క్, ఎగ్స్, రైస్ అలాంటి మోస్ట్ నీడెడ్ థింగ్స్ ఏమైనా కావాలన్నప్పుడు అవి వెంటనే తెచ్చేసుకోండి. ఎందుకంటే స్నో స్టామ్ నెక్స్ట్ 2 days ఎక్కువ ఉంటుంది. ఎస్పెషలీ నాన్ వెజ్ కావాలనుకున్న వాళ్ళు, సండే తినాలనుకున్న వాళ్ళు కూడా ఈరోజు కొని పెట్టేసుకున్నారంటే సండే చక్కగా కుక్ చేసుకొని ఎంజాయ్ చేయొచ్చు అనమాట. సో ఇంత హెవీ స్నోఫాల్ ఉంటుంది కాబట్టి స్నో స్టామ్ ఉంటుంది. సో యుఎస్లో ఉన్న ఎస్పెషల్లీ కోల్డ్ స్టేట్స్లో చాలా జాగ్రత్తగా ఉండాలి. మీరు ఎవరైనా ఈ వీడియో చూస్తున్నట్లయితే మీ ఫ్రెండ్స్ కానీ ఫ్యామిలీ మెంబర్స్ ఎవరైనా యుఎస్లో ఉంటే వాళ్ళకి షేర్ చేయండి, టేక్ కేర్ తీసుకోమనండి. సో రాబోయే సోస్టామ్కి రెడీ అవ్వమని చెప్పండి. ఇంటర్నెట్ ఇష్యూస్ రావచ్చు, ఎలక్ట్రిసిటీ ప్రాబ్లం అవ్వదు, కానీ హీటర్ ఎక్కువ వర్క్ అయ్యేలా చూడండి. అలాగే వేడి వాటర్ అంటే హాట్ వాటర్ వచ్చేలా కూడా జాగ్రత్త తీసుకోండి. అప్పుడే మీరు ఈ వింటర్ సోస్టామ్ నుంచి హ్యాపీగా ఉండగలరు. సో వింటర్ సోస్టామ్ రేపు ఎల్లుండి ఎలా ఉంటుందో, వెదర్ ఎలా ఉంటుందో నేను మీకు ఇంకో వీడియో కూడా షేర్ చేస్తాను. అప్పటి వరకు నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్. లవ్ యూ ఆల్. చూడండి చుట్టూ ఎలా ఉందో, ఇదంతా కూడా రేపు డిఫరెంట్గా ఉండిపోతుంది అనమాట. ఇప్పుడైతే కొంచెం గ్రీన్గా కనపడుతుంది, డ్రై అయిపోయిన ప్లాంట్స్ అన్నీ కనపడుతున్నాయి కదా, ఇవన్నీ రేపు ఇంకోలా ఉంటాయి. సో మీకు ఆ ఎన్విరాన్మెంట్ ఎలా ఉంటుందో నేను చూపిస్తాను. థ్యాంక్ యూ గాయ్స్, టేక్ కేర్, లవ్ యూ ఆల్.